సార్ వేణుగోపాల్ గారు మిమ్మల్ని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. అందరికీ నమస్కారం. ఏబిసిడి సినిమా నేను చూశాను. శ్రీధర్ గారు 1 వీక్ బ్యాక్ నేను ఎడిటింగ్ రూమ్లో సినిమా చూసా. పక్కా హిట్ సినిమా. ఫస్ట్ షాట్ నుంచి లాస్ట్ షాట్ వరకు త్రూ అవుట్ ఎంటర్టైన్మెంట్, ఎమోషన్ పర్ఫెక్ట్గా క్యారీ చేశారు డైరెక్టర్ గారు. డెఫినెట్లీ ఈ సినిమా మంచి పేరు తెచ్చిపెడుతుంది ప్రొడ్యూసర్ గారికి, హీరోకి అండ్ అందరికీ. ఆల్ ద బెస్ట్ టీం అందరికీ. శిరీష్ గారు ఎక్స్ట్రీమ్లీ నేను పర్ఫార్మెన్స్ చాలా బాగా నచ్చింది. అన్ని సినిమాల్లో కంటే ఇప్పుడు ఈ సినిమాలో ఒక రేంజ్ కనిపించింది నాకు. డెఫినెట్లీ ఈ సినిమా ద్వారా మీరు మరో సక్సెస్ అందుకోబోతున్నారు. డ్యామ్ షూర్గా ఇప్పుడే ఆల్ ద బెస్ట్ కాదు, కంగ్రాట్స్ చెప్తున్నా. సినిమా డైరెక్టర్ మా ఫ్రెండ్ డైరెక్టర్కి ఫస్ట్ సినిమా చాలా బాగా డీల్ చేశాడు. ఈ సినిమాలో పనిచేసిన టెక్నీషియన్లందరికీ, ముఖ్యంగా మధురా శ్రీధర్ గారికి నా ప్రత్యేక శుభాకాంక్షలు. ఆల్ ద బెస్ట్ టీం అందరికీ. థ్యాంక్ యూ వెరీ మచ్ సార్. మీరు అసలే ఇప్పుడు